హలో అండి. ఈ ఆకుని గుర్తుపట్టారా? వామాకండి ఇది. కఫంతో కూడిన దగ్గు, జలుబుతో బాధపడుతున్నారా? అయితే ఈ కషాయాన్ని తయారు చేసుకొని తాగండి. ముందుగా స్టవ్ వెలిగించుకొని ఒక గిన్నెలో ఒక గ్లాసు నీళ్ళని వేసి, తర్వాత వాము ఆకుని ఈ విధంగా తుంచి వేయండి. మీడియం ఫ్లేమ్లో 10 నుంచి 15 నిమిషాలు మరగబెట్టండి. ఆకు రంగు చేంజ్ అయ్యే వరకు మీడియం ఫ్లేమ్లో పెట్టుకొని మరిగించుకోవాలి. చూడండి, ఆకు కలర్ మారింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసి 2 నిమిషాలు పక్కన పెట్టుకోవాలి. 2 నిమిషాల తర్వాత ఒక గ్లాస్లో ఫిల్టర్ చేసుకొని పరగడుపున గనుక తాగారనుకోండి, ఎటువంటి కఫంతో కూడిన దగ్గైనా జలుబైనా తొందరగా తగ్గుతుంది. థ్యాంక్ యూ.